ชกดนาริคายบัวอากาสุกุสาโกเวดาเลตัชราชาอาคุกาโคลดีเอชมาสุยยอกาโปรียาลูริอาสิกิบวันชินชินิจาบาระยีเฮดกบอยูเนปากัญญอตะกะเนชินอเนลอชินอเซพละจินอลีนบอกะเนลาเดเอชมาสุยลูติยอกาไทกง3กงไทโลยาปาตตะตะเลระกิระอาลูบาลูริตวาลาลุชามูเต็มชิจาบาวูปาปิราภูราตนนนเนนอกับเบอร์ตรอปดอตาเลนอกสะกอมิเลปากากอลอลูดิกาสวยจาจุนจาปิรอกุกุกุกาป่วยผู้ตั่วตะกาปูญากุกุกาป่วยผู้ตั่วตะกาตรุกุตรุพงทาจาบาระยะโมรอยะมาฮิปลอคายะตะเวนเมเกเลยูกอเนเตวดาเลปุยปาวดาตะกาเบนาเดเตวะจมะเมียจนอภิเมียจนบะโลเปียวซออะเกยูริยาอูเปียนตวามะสวยเมญนาปะเมญนาพงนี่กุตาวเวบาอตุเณนะหุดาซอลอยู่ก่อนเนตักกะเบอร์เมตาดุเนตะเปดมนยาตวยปิดุมาอะอุซาตรุบโลจาเลซือดอจูริยามาไอ้นี่เมณะสุตเตกาเมณะปงยาตะคุกูตะทองเนดอยะตะกอบอร์กะเตยานิเมดนตักกะเบอร์เมตาเมดอวะเนนจิรอลกะบอยปูนะหาระเนบาตวยตังเกจีนเตยาบโลเปียวซอไอ้เมณะพงมะปาอูซือยิงนะคองซุมะปาอูซือยิงสิลีนโยปันเปียนบัวเนซินเนชั่วโลเมยาอูดอยีฮาโลคุปุยซึกอลอကျွန်တော်လိုက်ရှာဝယ်ခဲ့တယ်ယေလေဝဒလာပါအေစာစိုက်တဲ့ဖက်နဲ့အားဖက်တဲ့ခုတပါပါအာရှပစ္စည်းတွေရောင်းတဲ့ဆိုင်တော်များများသွားတယ်မရှိဘူးတော့ဘာဟဲ့ကိုရလဲလဲလဲပါချက်ပစ္စည်းသူများကျွန်တော်ကိုဆေးရောင်းတဲ့ဆိုင်ကိုသွားဖို့ကျွန်တော်အကြံပေးတယ်တော့ယေလေလက်ပစ္စည်းနဲ့ခိဖလက်ကျွန်တော်ဆေးဆိုင်နှစ်ဆိုင်သွားတယ်ခဏကေခုတပါရပါမတွေ့ဘူးဘောဆွေကောနေတာပေါ်လာပီရာဖူဒန်နဲ့အိုးအားကစကောလားออสเตรเลียနိုင်ငံမှာလဲကြောက်ရွံ့နေလူတော်တော်များများရှိတယ်။ခေါပလတာချာခုကတ်ခိုင်ကိုရနေဘာလို့ခုဝဒါချီရှူလာတဟာလော့ချီရှူလို့လို့ပါ။ဒီယောဂရဲ့ကြောင့်အိမ်သားတွေမှာသုံးတဲ့အဲ့ဒီချီရှူပေပါတွေလိုက်ရှာတာမရှိကြတော့ဘူး။တော့ဘာချာဆိုင်ကချာတဲ့ဖာနေပါနော်ဟဲလော့တာကလူလော့တာကမနေပူနေဝဒါတဖက်တဘောလော။ဆိုင်ရောင်းတဲ့ဆိုင်ရှင်တွေကလဲတယောက်ကိုတဖက်ခွဲဝယ်လို့ရတယ်ဆိုတာလဲသူတို့ပြောထားတယ်။တော့ပါအားကနေသူကိုသာကောလားလူတိုင်းကပြင်တော့ကရောက်ကြပဲတော်တော်နဲ့ပြွေးပါတာအတာအောတချို့ကအစားအစားအတွက်ဆိုစိတ်ပူပန်နေသူတက်ကိုသာလဲတတ်တတ်လို့တော့ကိုထောက်ခေါ်လာဒီအကငတ်မှုခေါမချင်းဖြစ်လာမှာကိုသူကစိုးရိမ်နေစနကေးရေကြီးချုံမထောက်ကဒါကြီးတာကြီးနေဒီလားဒါမဲ့ကျွန်တော်အနေနဲ့ကျွန်တော်ပြန်တော့စဉ်းစားတည်တော်မိရယ်ပတိပါလက်ခရီဖို့အတူအထအားတူနေသူစေအိုးရတော့ตาเราเชียตาเฮดคาร์เลมาบลาตาชิราชาเลตาเมริเคิลหมอและตาลอลาซีหรอฉันรู้ดีคริสเตียนนี่มาจากเราพยายามปีอะไรดีอันโอเบียเนี่ยดีดีโยกันนะฉันรู้จับกินนี่สั่งนี่ปีเนี่ยดีพยายามกินยาละละปีกันมุดคุชิปกติว่ากูเอเมริปาโชคีอะไรลึกลุ่นเนี่ยตัวเด็กมาบลาเวฟดีโยกันปูนะมิวมิวกูจับกินสิไหนมาละလက်ကစားရှိခွေအမီနေသူတဲ့မှာဘလာတော့ပါချတဲ့ဖက်နဲ့ဥစားတော့ဘလာပါဒီခရစ်တရဲ့နာမတော်နဲ့တက်တက်ခံပြီးတော့သူတို့လူတွေအားလူတွေကိုသူတို့ဒီကြောက်ကင်းနေနိုင်စီပါလေသနကေတာရှုကမဟန်နေလေခုနဘူခေါနေဖဲတက်ရှူရရှာရခိုင်ကေရောအစားတော့ကေရောတေတာနဲ့လဲဆလာလူလာရဲလာခါလီဘမ်လခုလပါမှာဘလာတဲ့ဒီပါလေကျွန်တော်ရဲ့စိတ်စမှာကျွန်တော်စဉ်းစားမိတာတခုကတော့ဒီယောဂါဆိုရင်၄-၅လလောက်ရှိပြီဘာဖြစ်လို့ဒီယောဂမကုစားမပြောင်းစားမကုစားနိုင်ကြတာလေမင်းဘာတဲ့ဖိုက်အတတိရပါတော့အိုးလိုပါခေါ်ပါမင်းယူရတဲ့ဟိယောသောစီတာဟိဖဲချက်တော့လက်ပါကုပါကောချက်တော့အထိုင်နဲ့မင်းတဟိတခါတော့အိုးလိုပါခေါ်ပါဒီလူတွေရဲ့အတပညာတွေဟာမရှိတော့တာလားဘို့မဟုတ်ဆိုရင်ဒီဝိညာဉ်တော်ရဲ့ပေးကံမှုမရှိတော့တာလားယေသကဘောရကရေးသိကွာရနော်တေဝဒါခရီးပေါ်တာပူတာပါလာဒါတွေဖိုင်နေသူတဲ့မှာဘလာဘချူဘချာလတာလော်လာဖေဘမ်လို့ခေါ်လဲပပွားအဲစီနေနေပဒမပါလေပတဟိတစပါလေကျွန်တော်ငွေချင်းကြောက်ကြောက်မေးတယ်ဒီတချို့သောခရီးယန်နေတာဆိုရင်အနာယောဂါကိုပျောက်စီဖို့အတွက်သူတို့စွမ်းဆောင်နိုင်ကြတယ်ဘာဖြစ်လို့တသမဏိဥပုသ္တိနာတွေဟာအဲ့အနာယောဂါတွေကကြောက်နိုင်မှုအတွက်မဆောင်မစွမ်းဆောင်နိုင်ကြတာလေဘာဖြစ်လို့အဲ့ဒီဝိညာဉ်တော်အသီးအပွင့်မပေးတာလဲအဖို့တနညာနဲ့ပကမလောတာဟိကေဗနဲ့ဗမ်နုခလလေပပမနုနီဖလခခလခွေဒါခိဘလဘလတာအဖို့ပုန်ဗမ်နုခလပတဲ့ဟိသဆဝဒါတမ္မတလောလာပါလေအကေကလော
งั้นว่าดีๆจริงๆเราอ่ะส่วนดีถ้าจะมาในอุบัติเหตุมาส่วนไอ้เราอันวัยอาผิวชิ้นอาผิจะผิวชิ้นก็จริงๆบางทีเราอาไม่ปีละเลยจริงๆที่จะยาวเรื่องสิบปุ่นเนี่ยอาเชนเนี่ยแบบพาไปบ้านก็ดอกฟ้าว่าสิ่งที่ได้เหรอดีจังเลยนะมาตัวเราไม่ยาวจริงๆดีวิ่งดอกเยอะไปเอาจากวิ่งเราสองเชือกจริงๆตัวเราไม่ยาวตัวใหญ่ซาวซีตาเฮเน่เฮดอริโดตัมโพเมเกวีเมเกตะคาบะตะคาดอละอักลาเนปะคุซิโกวะดอความมาตะหลอละนี่หลอติวินีดอเยลุส่องเชะซอยิงดียิปยอเฮดวีดอละกาวติจันตะปกุริกาวตะคาลีดิจโนเยดิอัมบวยาตุชิงอะตุดอละกาววินีดอะซอยิงจโนอะวะซาดายอกดอปาวินาชิดาจโนตุยอะเฮดอเพจกรุซุโซดอซิคีซะบุคิซิคอเนปะทีวะดอละแล้วเราสิตาเฮียกลานี่ปะหูได้ดอกตั้งมาตั้งหล่นละวะดีติกอร์อินทุกครั้งจะใช้เนี่ยเงินในเศรษฐีมาจุดไปลุ้นด้วยอะไรสุดหรอดีวินีรอยอัดดีอัดกุ้งเทมาสุดดีอันวัยผู้ชิงกูเลยกันเลยป่าเลยสุดจุดไปอย่างไรดอกเลี้ยงสีปุ่นไปที่ว่าเลยตั้งหล่นละเลยบ้านมาซาเลยมาบลัดสุดชั้นเนี่ยโอ้อาฆาตหรอดีจังซาเดมาเลยโยกายวินาอุปยกินสีเดดีอันบวยยาวเลยใช่ไหมยังอีกตัวอย่างเลยเลี้ยงเสียล้อเลยเด็กตุ้ยปูนี่ตั้งมาบลัดได้ช่วยชาเลยตั้งล้อหลานเนี่ยโอ้จิโร่ทำไมห้องเช่ามาส่วนอีอันนายโยกับพี่กินสิเราจิโร่ยังอีกตัวอย่างเลยเลี้ยงเสียก็เด็กตุ้ยปูนั่นแหละเนี่ยปัจจุบันเลยยิ่งสุขุมเองก็ตั้งมาพูดเองเนี่ยมาบลัดได้ช่วยชาเลยตั้งล้อหลานเนี่ยโอ้สิก่อนเนาะแล้วจิโร่ทำไมติดจังมาเลยดีคริสต์ก็ได้งานตลอดกันตู้เย่ตบเบี้ยดูดีกันตลอดกันอยู่อันนายโยกับพี่กินสิเราจิโร่ตัวอย่างเลยแต่ก็ตั้งมาบลัดเลี้ยงสีปูนี่แต่ไม่โอเคตลอดหลายครับจริงๆดิจังหวะเดิมมาส่วนเจ้ากินสีนายกับเจ้ากินสีเชียร์ส่วนดิอันบุญยันก็จะคู่เดียกันหลายมั่งเหรอแต่มาแบบนั้นแต่กูใส่ยาแบบนั้นช่วยชะลอเนาะเปลี่ยนอะไรเนี่ยโอ้คือสิ่งก็ไม่ได้หรอกก็ไม่ได้เลยเล่นนิชเชอร์เรมิดิสเนาะเลยสิ่งว่าจะสิ่งผ่านเนี่ยแต่เหตุสาเหตุสิ่งก็หรอแล้วจริงๆดิตะคาลีจังหวะเดิมมาดิแต่บอกว่าอาพี่ตัวละก็นายกับเป็นเปียกินสีได้อยาวเลยตัวเจ้าระดับตัวอย่างเลยแต่เฮดโอเพคีสอบสรุปคีสีในปะพาวด้าแล้วก็จะไปคีสกี้ยังไงเนี่ยกับบ้านสีหรอจันโอดีแต่มายาจะวินดูดีอาสองอาคันยีนี่คีสกี้นี่เองเนี่ยเซมาจันโอจะมาเปิดดูดีอาสองคีสกี้มินจีเอานายโยกับเปียกินจีจันโอตัวอย่างเลยวิชาอย่าอยู่อ่ะเมื่อรอดอกไปเฮดเต้าได้ก็จะไปอะไรกันละนักสีหรอพี่ชายกูพยายามกินยาดีเป็นยังกัตีเมสุราลับยกใครเนี่ยพอพูดสวบาร์กับพ่อยาลกิตาดอกขี้กินยาวิชายาคนดอกขี้บารุกพ่อยาลกิตาคนเล็กขี้เนี่ยอยู่อ่ะดูทอร์ราบด้าสวบาร์กับอาตาตมุงหรอดีเป็นยังจีกับตูนังดายาดีหรอพี่ดีพี่ชายกูพยายามวิโดต้องมาเนี่ยพอมาส่วนพยายามกินยาดีเป็นยังจีเอ๊ะแต่กูพยายามชี้สีบังเข้ามาเนี่ยแต่ณเกตากูสายยาบลาเวเนี่ยจะไม่ได้เลือดตลอดล่ะป่ะดีจับกินสิชิ้นส่วนอันเวียกันเนี่ยอันเวียพี่ลูกชิ้นกันเนี่ยลาลังเขาบุปัจจุบันเราวิสายเนี่ยทีนี้ว่าได้เคลื่อนเดินสักกี่ตัวรถออกไปเราได้แล้วแต่บุลล์รถดอสอบาร์เนี่ยบลากันได้ก็ได้หรอจำนวนบุลล์ตัวยาเดือดสำหรับเฮชายาเมียนี่ส่วนแต่พันเป็นยี่สิบชั่วโมงอยู่รถตัวยาเป็นจีอันนายกับปู่ตอนเลี้ยงเป็นชิ้นอันนายกับเจ้ากินสิจักที่บ้านเลยแต่เนี่ยเราเอาไว้ไม่ได้อยู่อ่ะเฮ็ดซะไว้สิก่อนแล้วเลี้ยงสิบุลเป็นก็สู้ได้เสียกี่วันเสร็จแล้วถ้าผู้ชายบลาวก็สิก่อนละไอ้เราจันโอ้บลูตุยอันนั้นสุดเราพยายามที่จะจันโอ้กูดีแต่บอกว่าที่อุติผู้นี่เนี่ยดีเพียงแล้วเจ้ากินมันเราโยกเอาคู่กูกูด้วยอาปีรู้สึกว่าจันโอ้ตุยอะไรแต่เมื่อกว่าเราเลี้ยงห้าสุดเราคุยกับปู่เนี่ยย้อนกันยิ่งกูเที่ยวมาจันโอ้บลูตุยนั่นแหละสุดเราแต่ใช้สกุลนอกซาร่าเวียมาบลาวได้บ้างไม่ได้ที่ที่ได้บ้างกันเนี่ยสู้ได้ละกับปีเปิดหนูได้ละไม่ได้ที่หลอกคริสต์ว่าส่วนลูเนี่ยการที่ยาเมื่อสิ่งกูตัวสมบูรณ์ที่อยู่รอดตัวเลี้ยงเบคแฮมสิเข้ามาเลยยังจะคุยไม่มาบลาวเลยตลอดเลยนะมาเว้ยสิคริสต์ว่าส่วนที่พบกันในเด็กหน้าพี่อันดูดูกูไหนเนี่ยตอนนั้นยังจะคุยเนี่ยเอร์ปะพาราวด้าเลยตาชอบช่วยตาสู้ได้สิ่งว่าเจนอตาเล่นมีเชื่อได้พ่ายแล้วก็มาบลาวตาชุดราชันเนี่ยชอบเทวสิ่งก่อนละไอ้เราแต่เมื่อคริสต์ว่าส่วนจันทร์เราเยี่ยดแต่บอกว่าดีเซลูเซพูดเนี่ยเปล่ากูตัดเปล่ากินสิดาวตัวอาเปียสิดาวจันทร์ตัวอย่างเนี่ยแล้วตาเกี่ยวเนี่ยคนในปปามุ่นวินิพอลแล้วคนละคือได้คิดบอลเนี่ยตลอดเลยเนาะสาวสิจะเทียบกับนอร์กับบ้า
ไอ้เราจุนเราดีตั้งแต่มันนี่อุโบสถเนาะในมาส่วนดีอันบริยานเนี่ยดูกูจะกูทราบกูอัดเวทพยายามที่จะส่วนจุนเราที่เอามาไอ้ที่อธิคุณเนี่ยเป็นปีทากูอย่าไม่ให้บ้าพูดอะไรกันเลยเนาะได้เสียก็ไอ้เราเคยวิจารณ์ส่วนแล้วก็มาบล็อกวิจารณ์ชาการทั้งสิ้นก่อนละเคยวิจารณ์พยายามที่จะไอ้เราวิจารณ์มาส่วนจุนเราส่วนไอ้ที่โยกเอากูพูดไปจุนเราตามมาที่ไปเลยแต่นาคิดได้สิกว่าอุตสาหกรรมเนี่ยบ้านมันคนละอยู่อะไรให้ว่าแต่ก็สิ่งที่เราตั้งหลักหลักใช่ไหมล่ะแต่แม้ไม่กูจะกูอาจจะนี่ด้วยบางทีเราพยายามที่จะดีอันเวียร์ยาวดูยังได้ที่มันเป็นเราดีย้อนกลับมาพูดสิมันพูดได้สิใครนั่นแหละเยอะเราชอบจะชอบอยากดูละนบุกันนี่ซะจู่ตากี้จะเจ็บปะจู่ดีนี่บุคคลในสามีเยอะอชินิวจู่เนี่ยเปลี่ยนตัวต้องตัดจิ้มดับบลูสอบานบุกันนี่ซะเนี่ยเพื่อดานี่ล่าสุดคือเนี่ยเวทมีมอดาร์ค่ะล่ะดีใจละใครนี่มาส่วนนี้บุคคลในสามีอยากดูเอ็มเอ็มเบ็ดเลอะชิลก็ปูอับบอมือปูเนี่ยฟาเซตากูบากูเซโอ้ว่ากันลึกเลยที่ตู้เย่ตายในงานเทมาสุนอัตปัญญาเรียอัญญาอิตาเดลุเรียอันปงอันนี้ไม่ใช่ปะอูราสมูรามิเกปะมากระดาปะเมมิเกปะเล่ผาดามิมอบาเตระคอมยอบาโอ้ว่ากันลึกเลยละมันมั่วดาเรียชีเรออลันเทลันเรียชีเรอไอเมอันนี้เป็นปูราเรียชีเรปงอันนี้ไม่ใช่จ้าละวะเนาะแต่นาเก็บที่บ้านว่าได้เนาะเป็นไม่ก็แพทย์ดานิลาสโรคีสบุตรสิทธิ์เนี่ยปะคุ้มว่ากูเด็ดเด็ดพันเนี่ยจึงไม่สอบปะเมื่อละอัตเตปียาเวละตั้มมีม้อนเนี่ยมีม้อนมันตาเล็ดเรียบร้อยเนี่ยแต่เมื่อไอ้ลูกเดียวดีนี่บุคคลนี้สามีจีก้าตัวไอ้แม่ก้าบาเลสระมีอะไรใช่ไหมส่วนอัตวุฒิเนี่ยเนาะสีเว็บพลาวด้านเป็นไม่ก็แพทย์ดานิลาสโรคีสบุตรสิทธิ์เนี่ยเนาะปะพลาวด้านเลยว่าเลยโอ้ได้เลยจากพิจารณาเราเขาคบพูดเนี่ยผ่านในสบาอาตามีมอและมีมอมจ่าเลยเนี่ยผ่านบ้านนอกเหรอวะไม่รู้เปลี่ยนเปลี่ยนเลยสิเราจึงรู้ว่าตัวเนี่ยอาตาเดนี่เนี่ยดูยาเราเป็นยังไงไอ้แม่กูจึงรู้ว่าเป็นโลมามาเปลี่ยนเปลี่ยนไหนรู้เลยว่าแล้วผ่านบ้านวันเนี่ยบ้านไม่รู้ได้ว่าเลยโอ้เลยเขาคบเคลียร์เลยจากพิจารณาได้สุดที่ว่าอะไรละย้อนในเนี่ยดูการจึงรู้ดีอาตัวเนี่ยอาตาเนี่ยโลกาจิมาไม่พอได้เลยดูว่ามาห้องไหนเพื่อนเนี่ยไปที่บ้านสบาเนี่ยจะปุ๊บแล้วบล็อกละไอ้มาจีโน่เป็นลูกตัวใหญ่เลยสิว่าเป็นมีจ่าชัดเจนสุดๆโดดทั้งหมดปาร์ตี้ที่พายยังเฮียสุดๆเลยบุลเล่โอ้โอ้ก็ลอยจ้าสุนัขเกต้าเลยยังลบไปเลยเนี่ยมาเลิกเวอร์สิบะดีดูดูงาสีไข่มีดอกงาอจูอันยับเป็นดอกอะไรกันงาเยสีเดียวเราคันร้านเนี่ยงาลูอะไรเช่นนั้นงาตัวอากูลูไม่ยับบ้านเราสุดอ่ะตัวเด็กเดลอสักคนนึงละรีดอ่ะเอาไว้ดีต่อเอาไว้ตั้งวิธีการลาตินต่อซอสรสเนี่ยรัดเด็กพันเนี่ยรีเวสเองนะคือเนี่ยนกคนนึงเนี่ยมาเวลาป่ะตัวกูตัวกูลูกเยอะเลยสุดตัวกูวิ่งยืนเนี่ยเซตเวลูยาเร่บาร์เร่ยาเร่สักทีกูกูอ่ะงูตีบีแม่เนี่ยไอ้แม่กูรู้ตัวมันเปล่าด่ามันคนละอยู่อ่ะเด็กเฮ่ปุ๊บเว้ยกระเจ้าพูพูแล้วก็มาตั้งหลอนหลับอ่ะเนี่ยครอบครัวเลยเมื่อมาซาดิเนียเมื่อก่อนลี่เนี่ยไปที่บ้านเลยมาตั้งหลอดละเล็กเลยอาบุสก่อนละบาบิโลจันโรไอ้อันบวยยาวจันโรมาพูดเลยเนี่ยว่าจันโรจีเนี่ยส่วนอากูเฉยมาส่วนซาเรมานากะอันบวยยาอันมีมีกูเล่าเนี่ยเมื่อก่อนลี่มาตั้งหลอดละมาบลาวชัวช้าดอเตวได้เลยให้เล็กสาวยาวหรอซาเรมานาส่วนลูกอันมีมีกูเปล่ากินสีบีดอที่อันบวยยาวพูดเล่าอยู่ดอดาพยานกินสีเนี่ยด่าเนี่ยลูกจูบเปล่าเยซูคริสต์นอกซาดาเวเตบาเจวดาเทมาเตซารุคิสิลุยเนดีคริสต์ว่ามาเตคายเนเซลีมาเนตุเปียวดาเคเดมาเตซารุคิสิลุยซาบุคิสิลุยเนเตรากิบาคารอเยซูคริสต์เตบลอบาคารอครีบลาเดดพานเนกมาตาปนอตาลอลาอามีคริสต์โบโลเปียวทาเคเดเลซอมาเตคายเนเซลีเนเซลีมาซุยดีอตุอะยานอคริสต์โรยาโปลาบีดออันเวซยาอะญายิกุตุลุเลเมเลตากิเวเนโคเนเนนอซูเตกมาตาลอลาเดดพาตีดาเลลอว่าครีโพเลยบ้านคือเธอได้ผ่านในกับบ้านร้อนนี่เหรอไอ้นี่ไอ้โมยาวตัวเราเล่าที่เล่าในเรื่องสุดที่ยุ้ยเก้าชิ้นขันยาเดไอ้ที่ครีญด้วยดาวมาไอ้ที่อ่ะพอมาตัวอาศัยโยมาตันยาพิมพ์ตัวเลี้ยจ้าตอนไหนไหมแล้วตาที่วันเนี่ยคนเนี่ยประมาณมุ่งนี่พูดแล้วคนละคือได้คิดว่าเราลอยมาตั้งหลับเมื่อสิบห้าพฤศจิกายนตาสิกว่าโอทอหรอเนี่ยเฮเลยัวเฮเลมกอลี่อ่ะไอ้เราที่ตั้งแต่มาในอุโบสถนานี่เนี่ยไอ้ที่ดีไอ้โมยาวปุ่นเดิมส่วนดีเมื่อคนยังลาดีถ้าส่วนพยายามเนี่ยลาละละทุกมุสซาเรมันน่าเสียเนี่ยลาละละแต่เมื่อว่าดูแลสปอร์ตตะกุ้ยวันนี้วันละกว่าตัวอีสุคิกฤดูสรุปสิทธิ์สปอร์ตสิทธิ์ตัวเล็กสิ่งเยอะสักก่อนเนี่ยปัจจุบันเรามุกอลีดอกลูดได้พันเนี่ยโปรเลสอะไรตะกุ้ยปอกลูสักก่อนเหรอ
ดีปอลูอาก็กอริงตุกูทิกริสก็กอริงตุอตินาอตินูอตินากูดีสายีเลยมันเนี่ยมาสิบาลเลปโรสโรดีซาดามันน่ะกาลูยองซองบีดอเดี๋ยวลาวิดอจะอตินูเราวินพูดเลยตุโจดาแกเดอะคอมเมียเนี่ยเลครีพอร์เตอร์พวกปู่ด้าเลยเนี่ยคุณนาเกดพายเนี่ยกะเกวดามกอลีอเทปัวละไอ้เราจนเราดีอตินดอแท้มาดอกางซองนี่ตะชู่อ่ะสิดีซาดามันน่ะเยดูผิดกองผิดเนี่ยเนี่ยแต่เมื่อไหร่เลยลีจะล็อกพลาบูเนี่ยปะพลาไว้สิก่อนเลยอันนั้นล็อกทาสเซอร์ซิตเตอร์สปอร์ตซิตเตอร์ซิลุยเนี่ยปอดที่พายเนี่ยก็มาระล่อละดูได้เลยแล้วก็กลัวไม่อุลมคุ้นเนี่ยก็ให้ดูรอเวลาเขาคุ้นสิอย่าได้เช่นใครสักตัวเนี่ยสักตัวเนี่ยเสรีมาส่วนบุรุษเยอะจ้ะเอ็ดดี้ลูยาก้องเงินการนี่เรามีกูเนาะอยู่ชาติไหนเนี่ยตุลมาตุลกุศลแล้วพอเขาคุ้นปอดที่พายเนี่ยก็เมื่อก็มาเลยตัดล็อกละที่พายก็ล็อกลูดาเรียส่วนเอ็ดดี้อันบุยาดีเจ้าตุดอจะไม่เชื่อเลยเอาไว้เลี้ยงชีตาให้ดูสักว่าแบบไม่ไม่เลยเอาไว้ปะควบหน้าเราปุ๊บวิดีโอเอลวายต์อัตราควบผู้สื่อคนอื่นหรอที่จังซ่าเทมาเราไม่กล้าบูจันโอดีเอลจีวายเย่ยี่ด้ามาเลยจันโอยังไม่ถึงไหนมาเลยเพื่ออัลลีควบได้เลย select message นะคีย์เบิร์ดเบลเลอร์เอาไว้กับลีบายเย่ซิตเตอร์นี่ที่ select message เย่ดูดีอาซาดองสามีน่าเข็ดงานจะที่มาสิแต่พาวได้เลยมุกอลีอัตราลีด้ารอเลยตั้งมาตั้งรอหลับไม่ได้ไพ่เนี่ยนี่ก็ล้อนี่คือเนาะก็ล้อนี่ว่าได้ปากคริโปเนาะว่าเขาคบอ่ะฮะกันเหรอที่สารมันได้ยังอันวยาพี่ลูกชิ้นอ่ะส่วนดีคริยันตัวเราไม่มากูสวยๆตัวอีสานออกมาพี่บ้านเลยเราตาดีได้ไพ่เนี่ยแกเราเวลาตาข้อฉีดเหรออันนั้นส่วนอาสาไปฉีดแบบนี้เลยข้าส่วนยันเนี่ยตาล้อหลับได้พักเขาอามีดิน้าไปมาส่วนไอ้อันวยาส่วนยามีอันยาอีกอะไรเนี่ยมึงก็แพนลิจาร์ล่าพาสเซอร์ดิสิฟเฟอร์บุเนตุได้เลยไม่อู้กันเนี่ยแค่หล่อเลยมึงคนมึงก็ลิมาเกิดเลยอย่าได้จะการเซตต์มาเป็นลูกเจ้าก้องยิ่งมาชีเดมีกูนะมาตัวยูซังยูซานันเนี่ยเด็กกูตัวมาชีเลยปัจจุบันเลยลีโอซิบุเนี่ยอาราดเกลเลอร์ก็สายอยู่อันเนี่ยหรือแค่หล่อไม่อู้เลยมึงโคดอ๋อได้การลุ้นหล่อจริงๆที่ที่เดมังจันเนี่ยมาส่วนอันนี้พี่ก็พยายามกินส่วนที่ก้องยิ่งมาชีเดมีกูซินเนอร์ลอดีญี่ปุ่นจะได้ยาดีกว่าตัวปีหลังสิเนี่ยบาดเจ็บตัวน้องบาดบลอบแฮจะอยู่บาดโจนี่เมื่อก่อนลิมมาเสียก็ตาหล่อหล่าเลยไม่อุ่นเนี่ยให้หล่อออกมาได้จะอยู่บาดดีโพเดทพันธ์เองหรอดีโยบาดเจ็บมาจะรบกวนมันมีมาส่วนสารมันน่ากาต้องมีงานอีกว่ามีกูสิ่งแต่สิ่งเดียวโยบาดเย็บซีอุตสาห์เนี่ยตัวเอกเลี้ยงสิ่งกูอักโลลองจอมากันเลยดอกแพนเนี่ยเชื่อก็ต้องเนี่ยปล่าละที่ด้านเดทพันธ์เนี่ยถ้าเกิดได้บ้านสอยบ้านเลยก็สร้างอยู่อ่ะดูให้เราไม่อู้ดอกอ้อปอยู่ด้านพนหรือที่ผ่านหรอไอ้เช่นเนี่ยจุดเรื่องอะไรส่วนย่อบ้านบุรุษยังเปล่าเลยใช่ไหมพยายามจะขี่อ่ะไอ้มีกูซึ่งแต่สิ่งก็ที่สิ่งสัตว์เนี่ยคลีดลองมาดูดูยังไงเจอเลยคนเนี่ยเมื่อก่อนลีเนี่ยแล้วเมื่อในคิกเตอร์เนี่ยก็มาถ้าเราลาเวเนี่ยดูเนี่ยเวเนี่ยดิไอ้เราเน่าสงสารเช่นกันแล้วส่วนสารมันอ่ะจะได้ปูร่มยาบยาเนี่ยไอ้เมื่อยาวจุดเรื่องเนี่ยเพลินมาถ้าสะดวกขอเนี่ยวีเอบลาอุดกะดีแต่เมื่อเราคันชิมาส่วนมาดีวีบลักสระละมาห้องมาเนี่ยจิโร่ดีวีดูที่เอาชีเลยมีเวลาเราสอชิโมมอนะชิโมโนมียาบาร์เนเทสมากว่าซามูริอาชีก็ได้พันเนี่ยเว้ยมาพัลลาเว้ยเกวรัดต่อสอสเรอร์เนาะมากระดาวันเมรอว่าปอที่ดอดูรอเธอเหรออ่ะไปยอมไปยอมไปนะไอ้ไปยอมเนี่ยแปลว่าตุ้งยังส่วนนี้นะเนี่ยเลยเดี๋ยวไปพี่รอดูเดี๋ยวเสียอยู่ไอ้เนี่ยยังสวยส่องตัวไปรอแล้วมาปูสีแค่ไหนมาตาสะดวกขอสมุดสินี่ปะพาวด้าเลยเพื่อสมมติว่าสามรีพอร์ตได้พันเนี่ยอัดดูรอชีว่าแค่เลยเนี่ยน่าอ๋อเหรอที่ทำไมเราใครเชื่อเนี่ยจะเสนอส่วนบริบทเราจะลู่จีลู่เงี้ยไม่ยุ่ยตุ้ยเนี่ยเล่นมาตุ้ยลูกสาวมุ่งมาตัวดูดีสิบแปดจ้าจ้าเลยดอกปลาและปอคิดได้พันเนี่ยที่วันนี้เราปลาอะไรเนี่ยตาสุรากมลมาตาลลามาวันที่พันเนี่ยไม่วันนี้อยู่อาศุกมลลูเดียบลูสิ่งที่เราสูรดีลูเย่ลูสองเชตุเย่อันบัวยาพิลูชิอาศุยพยาธิคีเย่ดูโกรอลูลูเดียมีจักสุราบลาเนี่ยเทอุลเลบจูบาและลีโอชิอาจูราเลเนี่ยสุราบลาอูอากาลอะตู้ยังสี่อาเดมาร์เดสุยจโนเย่ขึ้นมาชิเดมาโอ้คิดต่อคิดกันชิดาเคเร่แต่เมื่อกว่าวันนี้เราเอลวัยตากุเอลากาคาร์โรเนจโนเอลวัยเย่ยีดาวจโนชิจายาMedical missionary, no medical ministry, kembali pada silu ini. Di medical ministry, sana nak cari mana? Percaya apa? Awe, no, awe kau pelawat lah. Lepas saya sekolah jauh ni, awe sih jauh, jauh agak lebih tak. Dalam mata lola le, kena belajar cukup cahal.
บาเปียวเลยสอคริสต์ว่าสุดยังคิดกันละกันเองก็ดีเตียฮาวดอลูดูเปียกินสิกันเลยแต่นาเกอเลยว่าปะพาวได้เลยเมื่อจู่เขาได้แล้วปวดจู่ไข้เนี่ยยูอาดึงแน่เปียวเลยประกันมาดีพอแล้วก็ใส่สกรีอาจูดสิเลยปะแต่แม่บริษัทก็เลยสอคือจีโน่ดีคิดขายยอดละเช่นเช่นมาสุดีคริสต์คิดกันละพี่ลูกแกตัวจีโน่มาพี่ลูกเนี่ยนะวะเป็นมาดีต่อก็ใส่ชุดคริสต์จูดีต่อมาตั้งโลลาเนี่ยดอกเมื่อก่อนลิซก่อนก็สู้ได้ได้เคยได้ยาวเว้ยแล้วก็โลนี่สิขอปากะอากะละโอเคอยู่ด่าจันโรคริสต์ดอกคิดกันได้พิลล์ตุลมิวจันโรลงไม่สวยดีซาดามนาดีคุยเยอะต้องพิบิดอกลูรีตัวมันมีอะไรตัวอีสองมามาพี่ป่าละแล้วตาที่วันเนี่ยคนเนี่ยบ้าขาดแล้วตาหนักเนาะตากูสายยาบาร์บาร์คนเนี่ยเป็นสู้ได้เนาะแล้วตาสิ่งที่ว่าเสียที่พันเนาะเอ้าจะจันโรดีกูดีเราจะกูทงกูดูดีเราจะย่ออันนั้นย่อเก่าแต่เราว่ากูเดนี่มาส่วนจิโนต์จะบอกว่าที่มีแต่จิโนต์ตัวบุกที่ป่าเลยแต่ถ้าพวกพลเรือนสาวโซโซคันเนี่ยตักผู้สายบาร์เลยเอาไว้บ้านปอบด้านเลยเซนิเทเรียนตักผู้ทอดได้ไหมแล้วจิโนต์ที่เซนิเทเรียนสุดเลยที่จะกูยังตั้งชื่อดีจังมาอีเนี่ยพัฒนาที่ตั้งชื่ออะไรกูจิโนต์เราจะพิลล์เดแล้วปุ๊กเนี่ยนะสาวตาเลสเซนเชอรี่อ่ะนักเก็ตไทยเดือดอุทกดาวแล้วตาชาฮีเล็กๆได้เลยเดี๋ยวจะนับไปคือเลิกก่อนป่ะจันโอ้แต่แต่มันนี่อุบัติเหตุไอ้ยังจะดูดีตั้งเชียร์นี่แต่นี่สาวตาอุ้งเชมาสุ่ยเชี่ยวเลยไปพิลล่าเลยไม่รู้พิลล่าเลยจันโอ้จันโอ้มาเบียดเอาแต่นักเก็ตป้าหน้าป้ามันนู่นนี่พอแล้วเลวได้ดีต่อแล้วมุ่งไปพิพิจูเลยเนี่ยก่อนแล้วเซนเชอรี่อ่ะตาคุสายบ้านเนี่ยโอ้ดิแต่แม่แม่โอ้ไอ้ยังจันโอ้บุกว่ากันเลยคิดกันเลยก็ที่ตะกุยตั้งเชียร์เนี่ยโยกเอากุสาเลยเจ้ากินสิเดกูท้องนี่กูลูกจะมีมาจิ้นตรงนี้จ้าดงมาไหมตากูใส่ยาบลาดีเลยเนี่ยเฮ็ดโดยที่ต่อเอาไว้ตากโตกับมุ้งเวด้าเสียว่าเจี๊ยดผ้าดอกเปรอะว่าได้เลยตากูรอดลมนี่กีไอ้ท่านบาลเลยสําหรับเราที่ติอุติปุรุของเราท้องมีดอที่อนาโยกะประมาณเอาวิดอเปสเลยนะที่ที่สี่ดอตาสูดาที่โกดอที่คลิกเยบูจีเอวต้องอยู่ชิ้นที่สี่ดอตาสูดาที่กูจะวิ่งได้พักและถ้าเฮอร์ดได้พักเนี่ยยืนเวงเวงกูต้องพิจารณาดูข้างในดีป้องตีนอะไรพิเศษดอกอาการข้างในป้าคือว่าดอกตาเฮด้าสโลเลยนี่เราพกชุดเคลื่อนในปากบ้าโอ้มูดีเลยน่าดูก็ส่วนจริงเราเนี่ยจะจำไม่ได้อาจจะเป็นอุปสรรคอยู่นิทานอะไรเลยยังแค่จะดูดีจริงเราอุ้มมาดูคุยไหมปอบบ้าว่าสุดาชาน้อยอีสเวไดเบติกตัวกันดูอุ้มอ่ะฉันรู้ดีชีโยโย่กับเจ้าชีเดียสุบาซุเอาไว้นี่ชีเชลีดอเอาไว้ไม่ได้กวาดเท่าหรอกแต่โอชูเคลียร์ตาโอตาโอตาโอตาสุบาเนี่ยตัวชีโยพี่ปีนนับไปตัวยาจ้ามาอยู่ตัวผิวมันใส่กุ้งส่วนปลาล้ำมาตลอดหลับสิเดียก็ป่าจุลาโลกก็เคลียร์ไปทุกข้าวเราอักบล่ะมาตัวเนี้ยดีอันวัยยาวพี่โดนเลือดยาวตัวประมาณเล็กกว่าจริงเนาะสุดาเมื่อมาตัวเนี้ยเจ้าตัวเลยไหมแต่นาทีอาตาโอมูอาตาโอตาโอตาโอตาสุอาตาโอตาสุไม่ต้องชดเลยไปบ้างเนี่ยอาตาชาเนี่ยกินนี่ก็ได้ก็ได้ที่เวิร์ดดอกแล้วแม่ตุยาในไทยตุยาสาสาตุยาพิมุดีมาเปลี่ยนเลยบุษย์ไอ้โยกาส่วนตุยาเปลี่ยนอะไรแล้วตากี้วันเนี่ยคนเนี่ยเรียนรู้มาแล้วปกบ้าชดเลยวิปตาโอมูแล้วก็โอมูย้อนนึกที่ต่อจากชุดราชาที่พากับเราเว้ยไอ้เราจะรู้ยังในบงไทยบงจะรู้ยังในไทยลีท่ากาจะรู้เปลี่ยนเลยบุอย่างรู้อะไรดอกตาพี่ด้านมาตากินได้พาเราไปกันมาแล้วตาคือซ้อนเนี่ยไม่แม้แต่เอลว่าตาเฮกูเนี่ยจันโรดีอมุรสาวนี่เนี่ยมาสุ่ยเอลจีว่าเนี่ยจันโรปีท่าเนี่ยอาจารย์ปีมาสุ่ยแพ้คอนเซิร์ตออนเฮลท์กับปีไปเยี่ยรียาเตชิตเซอร์เนี่ยจันโรคอนเซิร์ตฟอร์เฮลท์เพจงาเซลีมาเยี่ยรียาเตชิตเซอร์นะงายางายาตัวเจ้าตัวแพ้ปะพาวได้เลยแต่ตาคือซ้อนตาพี่ด้านมาเนี่ยก็เวียร์ก้อนเนี่ยอากาบ้าป้าคือได้ดอกตามมาแล้วก็คือสอนเลย medical missionary work จันโรดีอังกูดอยี่ปีสาปีสามวันด้วยมาสุ่ยดีเจ้าใหม่เนี่ยพัฒนาดีลงส่งเชลปาร์ดชีเดสราจูเอ็มพีจีดาราจันโรดีชีอาร์เนี่ยตามพวกสุราเนี่ยก็สิ่งที่เราสิ่งเพื่อที่จะนักเนี่ย medical missionary work ตั้งพิจารณาไม่ได้ป่าวเลยเนี่ยตามมาเราวิบะจันโรดายาสุยาที่เราสุ่ยบรรลุเวทที่เราเรียนมาโตในบริษัทตุยเอ็ดที่เจ้าใหม่เนี่ยพัฒนาดอบูรสาวจีมันชีวิตสวยนะมันพี่นายนี่แต่เมื่อว่าเนาะเอลเวตักเวลากระคาร์เราเลทเทสติมอนีฟอลยูนไนน์เอลเอนจีว่าเทสติมอนีฟอลยูนไนน์มาสบายลูกเราเลยกับลีปาตรียานวิชิกีสาเหตุที่อาคุณเซนนี่มาก็เยอะแบบกว่ามุนุนิโพลักขุกลักขุดได้คิดบอลบล็อกอัตราพุทธราชที่ผ่านเนี่ย
ดีจโนเยตตัตมะนิอุโบสถินอตินสียาริอาลุสรุปละสิเตลนะเพียละโอตะหนอตะเลคอพลูอาดีตะยาฮอดาอะยังต่อพี่รอดีอะผัดตะมุอะอะยังชื่อเยตะยาเสียริอะสุวะเตยะกะบะมาวโลนิเวดาตะกูซายาบลาลอยูยูโพสรุปละสิดีโยคะเบยะกูกะโอซากูโกตั่วดีกะโอซาดียูชินเนสนิทเลยตรุตีนยามดอสุวะเตยะกะบะเกวะดาปะกูซายาบลาราปะสิเตลอดาลอปะกูซายาบลาราโกอะเดลอตรุละสิงดีอะนาโยคะโอญิงญิงสีชินะเปตโตเตยาโฮยามาဖြစ်ပါတယ်ตะกูซายาบลาตะเมเทละสุละตาระกะบะกะบะเมอคุซิโกรอนอโคตะกูซายาบลาเลยูยูโพကျွန်တော်ဒီအနာရောဂါငြိမ်းစေတာဆိုရင်ဒီဝိညာဉ်တော်ပဲနဲ့ပတ်သက်ဝိညာဉ်တော်နဲ့ပတ်သက်တဲ့ငြိမ်းစေခြင်းမဟုတ်ပဲနဲ့ဒီခန္ဓာကိုယ်အတွက်လိုအပ်တဲ့ဒီငြိမ်းစေခြင်းကိုလည်းသူလုပ်ရမှာဖြစ်ပါတယ် Medical Missionary တာဖီတာမိုင်းနဲ့တမြင့်ထက်တောက်ဖို့သရတော့ပါဒီသေးဝါနဲ့ကိုယ်ဟိုကကုထုံးနဲ့ပတ်သက်ပြီးတော့ကျွန်တော်အမှုဆောင်လဲဆိုတာကဒီတရားဟောဆရာကြီးပဲအတွက်ကြီးပဲမဟုတ်ပါဘူးPair testimony, you know, aware for you several company by Fushi Chine. And then when she wore the testimony, Samuel Akuni, Pepe, and Pachiba, Tamma, what are medical machine working? Me, what are the Taupu, or the Muda Sivola? I'm not sure, but do you have the lesson law? The Jama, Jina, Pata, with a moose on Chin, as we, the Athenu, Athena, Alopa, we have a look at the Kupi Barre. Hey, Dr. Kusaya, blah, you poor, you know.ยพอดะไกตอยบ่แม่ชาแม่กูเนยกกุยสายบลาออละเคลดิละอุมาชิชินเนเนจรเราปิ้วมาซื่อยจรตาเลกาอะเกยเลเจ้าหน้านี่เลยซื่อยตู้จรเราบลูกูอะมะละตาพลพกันเมเอบ่าแม่ญ่อฮอนเนยกกุยสายบลาออละตรุเลยตะชาฮิบานี่กะมาดิละอะเกยอะกองไก้วีรอไก้แม่ซื่อยเซยอมะตวายะเบเนบลูกูกุมะละตาโกเมทอดะตอคิตอลีนอตาลอคือดิบายกะมาเวดิละโอละฮิเนกูผู้ชิงเนยะตองเยตะเบไอ้กูผู้ชิงจะตวาออကျွန်တော်ဘယ်လိုလုပ်မလဲဆေးရုံမသွားရအောင်တာစုတာနော်တာစာတိတဖတ်လို့ချောတာဖိုးတိုက်ဖိုးရှိရှိဖိုးနော်ဖဲလို့တကြီးတမော့စာတာတိတဖတ်ကကူဆာရဗလာဒီလေလက်တလုံးလေတခြားကြီးပါနဲ့ဒီကျွန်တော်ရဲ့ဒီခလေးတွေဥသာရာနာတွေဓာတ်တွေဖြစ်မဲ့ဆိုရင်ဆေးရုံမသွားဘဲနဲ့ကျွန်တော်ဘယ်လိုကုမလဲမတမဲဖိုးတာဖိုးမဲကနော်တော့မဲကနော်ဟောဖမဲတမူမူပါအောက်ချမဲကမမဲကကကူဆာရဗလာလေဟိလက်လက်သေးဒီလေခလေးရောလူကြီးကအကင်းဝန်းပြက်မဲ့ဆိုရင်အဲ့ဒါကိုကျွန်တော်ဘယ်လိုကုမလဲလက်တကြီးဝင်တဲ့ခုနဲ့တာဖို့စရာမင်းကြီးတာဖို့ဖို့မင်းကြီးကိုဟာတယ်နဲ့တာကူဆာရလာလေယိုယိုဖို့လက်သိကြီးဝါဆက်တဲ့ဖိုင်ပကရနာပေါ်လို့အဲ့တော့ကျွန်တော်အသိဉာဏ်အသိသာအားလုံးပါဆိုရင်ဒီလိုယိုယိုလေးနဲ့ခုစားနိုင်တဲ့အိုင်နာယောဂါကိုကျွန်တော်စောင့်ရှောက်နေတဲ့နီးစနစ်တွေဒီသိဥသိဖို့လိုပြရတဲ့ခံစားအားတော့ကျွန်တော်အကုန်လုံးသိရမှာဖြစ်ပါတယ်ပေါ်တာလမင်းကြီးတဲ့တာကောတာခဲတနာရာဖို့တာခြူရချာကအားဟောဝဒကွီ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 လို့ကျွန်တော်ဒီနောက်ဆုံးအချိန်ကာလမှာဆိုရင်ဒုက္ခဆင်းရဲခြင်းတွေဒီအစားဒီအနာဘရတွေအများဆက်ထပ်ဟောတာထပ်ပြီးတော့များလာလို့ရှိတယ်ယေမောဒ်ဘလော့တရအဝဲအကွာဤတက်စီတဲ့လို Facebook မှာကျွန်တော်အမေကကျွန်တော်ရဲ့တရားဝင်ချက်ကိုအဲ့ Facebook ကနေသူတွေ့တယ်တော်ရဖို့ခွာတော်ရတဘလော့ညာခပလော့တက်ကေဟောကကလึกလူခိုးနေနေတဲတာအယာတပွားပါပဲငါသားအခုအချိန်မှာဆိုရင်ဟိုသာအကြောင်းအရာတွေဖြစ်လာတဲ့ဒီကိစ္စတွေဖြစ်လာတဲ့အပေါ်မှာဆိုရင်သူစကားပြောတာအရင်အရာအရာပါရရှိတယ်တော့ရပလော့ရတယ်မီလားပေ့ချ်ပုံးပတိပါလားပွာလူခုကွာဝဲပွာကွာဝဒတာကစောလပပလောက်လည်းမင်းကြီးတကြီးတဲ့ဖာနဲ့အားရစကောလားခေါ်တာကောတာထဲဥတော်ကိုနေပြီးတော့သူ့ရဲ့ page မှာလည်းဒီနောက်ဆုံးတဲ့အချိန်ကန်တဲ့ပတ်သက်ပြီးတော့အကြောင်းအရာတွေလူကြီးရှာဖွေတာတော့တွေ့ရတယ်လပုကွေနေတော့ဝဲတချာကောဝဒလား great death နေကရောသာဘလောလုံကနေအချိန်က great death ဆိုတဲ့ယောဂတစ်ခုဖြစ်လာခဲ့ကရောသာလည်းအဝဲယူရိုပနော်လည်းယူရိုပါတပါလည်းကောဆွစ်ဇာလန်ဒီဆွစ်ဇာလန်နိုင်ငံဒီဥယျာပါမှာဖြစ်ခဲ့တယ်တပောက်ရဖဲရီဖော်ရီဖော်မတ်စတေပါအကျုံနော်အဲ့ဒီအချိန်ကဘယ်အချိန်လဲဆိုတော့ဒီခရစ်ယာန်ရဲ့ပြန်လည်နိုးချားခြင်းအချိန်ဖြစ်ပါတယ်တော့ great death နေနော်ဖဲတပထောရဲ့ကရာတချီခွေးအဒီနေနေပွာစီဝရနဲ့လာအမီလီယံဖာမီလီယံတော့ဖဲနော်အဝဲဆွစ်ဇာလန်နဲ့ပွာစီဝရနဲ့တဘွာဘူထောတဘွာခါခါလားအဲ့ဒီ1500ခုလားအဲ့အချိန်မှာဆိုရင်အဲ့ဒီမှာရှိတဲ့လူတွေကညောင်များစွာတည်ခဲ့တယ်လူတွေအားလုံးရဲ့တပွက်လောက်လူတွေတည်ခဲ့တယ်ပမင်းတော်လက်တော်နဲ့စာရဖက်တော်ထိုးရဲ့ကရတစီခွေးမြစ်တခေါ်ဝရတော်ဖဲတချာနော်လက်ကေထောက်လက်မှုစတဲ့နေရာဖဲခိခထိုးတချီခွေးနေတတိကျန်ဩဝဒအနည်းရဲ့ကရနော်
อันนี้จะท่องอะไรจะเสกกูว่าเดี๋ยวอากูในเขาจะเสกกูอาจารย์มาจะน้องไอ้นี่ดูยี่แม่สิ่งนี่บางอะไรอาจารย์เนี่ยเราไปที่บ้านเพื่อนเพื่อนเนาะตาพูดสุดแรกเพื่อนสุดสุดเลยก็ไม่ได้เลยเอาไว้สวิงก์ตัวไงเนี่ยเอาไว้บ้านสุดก็ได้ชาร์ตคันนี่ละอันนี้ซีซียาซีซีนั้นซีซียาเลยตัวไอ้ยูกับตัวยาเพื่อนตาพูดสุดแรกเลยก็เลยบุกซีอ่ะปัจฉมละก็ซีละอ๋อไปไอ้เดียวเสียไอ้เดียวเสียไอ้เดียวเสียเนี่ยเอาจากตีขานี่ไหมตีมาดูตีเลยดูตั้มมาทานเนี่ยสถานที่ละขี้เนี่ยเว็บบล็อกได้กี่เว็บก็ไปเจอตุ๊กยันตัวกาวหนักแค่ไหนตัวเมียเว็บบล็อกได้กี่เว็บนี่เนาะแพ้เว็บเอลเว็บได้กี่เว็บแพ้ Great Controversy กับลีบาร์ตกับยานุชิคุยเนี่ยดีตุ๊กยันเต็มตลาดเลยดี Great Controversy ยังมาเอลจีว่าตุ๊กยันแค่ไหนลุยได้สิเนาะเว็บพาวเดอร์เลยเนาะตั้งพวกตัวสวิงเกอร์ตัวไงตัวเนี้ยบล็อกอยู่บนเนสี่เจ็ดตลอดบ้าขนาดเราตั้งชุดนั้นชาเกมเมกี้ตั้งตักขึ้นโซเกลอ่ะไอ้เดียวเสียตัวเนี้ยโยกันจะปีมีเนาะไปจารอที่นายโยกันเนี่ยประเทศเราตัวสักวันเดียวสักคนละเนี่ยดอกตั้งพวกผู้เพชเนาะสวิสเซอร์แลนด์ที่พันเนี่ยกันหน้าด้านมือมากันหน้าด้านเนาะแฮดดอร์ดูดอกกันหน้าด้านหรอสวิสเซอร์แลนด์มาชื่อเนี่ยอัตินูอัตินาส่วนตัวเนี้ยเดียวเชื่อว่ายังจะบอกจ้าจ้าเลยเป็นไม่ชดตัวจอกได้เลยปกติเราเชื่อกันตัวนาฬิกาสิบกว่าเนี่ยอากูจีโน่เฉยเนี่ยเปลี่ยนเราดันซาจิอาว่าอากาตบลอลันนาทีเวกซิกโซเลต้าชาฮิเดตพาร์เนี่ยตบลอญาคือเดต้าสุหนอต้านาทีพาร์โลสาร์หรอจีโน่ไปดูที่เราจะดีจะซีอุ่นซีกันมาดีอันละลูกเนี่ยซีอุ่นจะซีอุ่นทันเนาะดีจีโน่เนี่ยไปดูจะดียูยูชิชิปงเจเนกูจะกูชอบดูตัวอ่ะเล็กขนาดจ้าก็เลยว่าเวลาปุ๊บเวลาตั้งพวกโพดคนนาทีพาร์ก็เดี๋ยวเราไปที่นี่เวลาตั้งเวลาอย่าเวลาไปก็นอลบราดาตักคือโซบาคาโดตักุสายาบลาเมเกครีดาฮาเกเมเกปตวยคือเซอะกลึกลือเนาะดีโคโรนาไวรัสเนี่ยปาตรเราจนอนิเนี่ยพยาธิกินอมุซองอพุโกจนปงซาอนุญาตจนเปลี่ยนแล้วเปลี่ยนจอซองได้บาเลยดิจะฉิบาละคริโพลากาละกะเตดาเกเวอีตอเทเนเตบาโอเทบปัวมุนุนิโพเซตะพาตะเชอเตเวดูดูเนาะจนเนี่ยคริเยเนี่ยซาดิอาจารย์เนี่ยโกပြောတာจนตึกไม่ตู่ดาแมตัตตมะนี่อุปโภคเนี่ยดิอายะเนี่ยปะแตกตัวตรุเยเยจริงๆตรุก็ซาဥစားပြောจัดอ่ะตุยอ่ะมาเลยเออเฮ้ยบาตาวโพโพนเนี่ยคนน่ะไม่เกลอปกซูเวดาตากุสายาลบาลยูโยโพเนาะแล้วมึชิมึกอตุตวยอ่ะบางมึงก็ละบาละมาบลาซิเนี่ยมีอุดากซาเยซูคริสต์เหรอไอ้เราดิยูโยเลเนี่ยดิตะบาวะคู่จองนี้ไหนจนจะจ่ายอ่ะบาละซอดิอายะอันนายโยกะอารมณ์กูอยากกินสิ่งไหนนะพยายามกินจะไปไหมชิมจับไปไหมเดี๋ยวเราเฮ็ดตัวกิจลเลียวสิแล้วเราคิดแต่คิดเฉพาะน้าสาวนี่เนี่ยจำบัดนี้นับไปกูจะน้อยใจยาวจักรุตุสรุปเสบุขอบพาวได้เลยเป็นแม่อยู่อ่ะอากวามาตุกตาได้พัลหรอกรุตุขยิ่งที่กรุตุขยิ่งที่เงี้ยชิมาส่วนบลูเกอร์ส่วนจุนเราส่วนอารมณ์อ่ะพยายามกินเยอะมุ่งส่งในพิจารณาไปดอเอพิสุสดอลุยสบุตรซีเย่เนี่ยเป็นแม่นอลอว่าได้อยู่อ่ะก็เลือกทาซึ่งก่อแต่ไม่ได้ดอที่พันเนี่ยมอปกรณ์นอลอซึ่งก็เลยได้ได้คุยบุกอีเอพิสุสดอลุยเองเนี่ยเซ็งเซ็งมาส่วนเนี่ยจันทร์ว่าส่วนที่ตื่นสกาวจันทร์ปีนี้เนี่ยมาส่วนจันทร์ที่มิตาเนี่ยจันทร์ปีจะยาวแต่ตอนนี้เนี่ยคนในปากมาดปากมาตุกโกว่าได้ตักคือโซตักหลาล้อตักหลาล้อได้เว้ยทุกเช้าจันทร์อารมณ์ว่าส่วนพิจารณาเกี่ยมุ่งมาจันทร์อ่ะขั้นกันด้านเนี่ยจันทร์ป่าวจะยาวดีอยู่เหว่าตาล่าโซประกมาตัวแล้วได้ได้คุยปูเนี่ยจริงจนเราปีละเนี่ยดีท่านได้ประมาณมุจิว่าจนเราดีชิชิมีตานะจนเราอุ้มเลยสองยายาอ๋อมักจะสู้ไปตัวเด็กเองอารมณ์ประมาณพยายามกินเจ้าว่าสอดก็ยังไงชามีบาสิคือแบบที่ไปอุ้มคนเราสู้ไปสอยาสิบล้านเอฟว่าหรอสิบล้านแล้วตักคนได้ยาแล้วบอกเฮกี้บาลอดาที่ดอมันคุณก็ท้าตักเฮกี้บาสิบไปเก็บดูสิก็แล้วบอกรักก็เดี๋ยวว่ามาสบายสิก่อนเก็บดูสิบล้านแล้วบอกรู้นะแล้วบอกคือเราคุณก็อุ้มคนเราสู้ไปสอยาสิบล้านเอฟว่าหรออามี